ครับ สวัสดี FC สู่ผู้สู่คนครับ มื้อนี้ลุงหลอด FC นะครับ มีรายการบั้งไฟบ้านหนองแซง ตำบลโพนงาม อำเภอกุดชุม จังหวัดยโสธร วันพุธที่ 14 พฤษภาคม 2568 รายการบั้งไฟมีดังต่อไปนี้นะครับ บั้งที่ 1 แอดเทวดา บั้งที่ 2 สอราชวงศ์ บั้งที่ 3 ไพสีทอง อองลองเด้อน้อง บั้งที่ 4 ธิวากรมาบักจอน บั้งที่ 5 เทพปากเก่าๆ บั้งที่ 6 ชัยจราจร บั้งที่ 7 สอสวรรค์สร้าง บั้งที่ 8 แม่เรียงเป้นะครับ บั้งที่ 9 สตาร์บอย บั้งที่ 10 เก่งเจริญ 11 เทพตา 12 นครคำน้อย 13 หนุ่มโรงน้ำ 14 ทางสายใหม่บวกนครผักขะ 1 บั้งที่ 15 ทางสายใหม่บวกนครผักขะ 2 บั้งที่ 16 เทพหกขา โอ้ เทพหยังเนาะมีหกขานะฮะ เทพหกขาก็มีบาดนี้นะครับ ไปเบิ่งเอานะครับ บั้งที่ 17 ตะวันเดียวบวกตะขาบทองนะครับ โอ้โห ตะวันเดียวลุงหลอดเคยเชียร์อยู่บ้านโพธิ์ไซ แพ้นะครับ แล้วก็ไปเชียร์อยู่บ้านเดิดก็แพ้อีกนะครับ มื้ออื่นจักสิเป็นจั่งใดนะครับ โปรดติดตามนะครับ ตุลาการโดยกะทิลอยฟ้าบวกพลายดำน้อยเสียงสวรรค์วันนะครับผม อย่าลืมไปให้กำลังแรงใจกันนะครับ ส่วนติ๊กสีเขียวๆ นั่นเป็นความชอบส่วนตัวของหลอด FC นะครับ บ่ได้เกี่ยวข้องฝ่ายใดๆ ทั้งสิ้น บ่ได้รู้จักกันเป็นการส่วนตัวนะครับ เห็นด้วยก็ตาม เห็นต่างก็สวนนะครับ บั้งที่ 1 นะครับ ลุงหลอดมักแอดเทวดานะครับ หลังจากที่ผ่านมั่งบ่ผ่านมั่ง แต่ลุงหลอดมักนะครับ มื้ออื่นลุงหลอดคิดว่าสิผ่านนะครับ มื้ออื่นนี่คิดว่าสิผ่านแท้นะครับ สอราชวงศ์มื้ออื่นลุงหลอดคิดว่าสิผ่านนะครับ คิดเอานะครับ มักซื่อๆ นี่ล่ะนะครับ แล้วก็อีกบั้งหนึ่งไพสีทองก็คิดว่ามันสิผ่านนะครับ บั้งที่ 4 ธิวากรก็คิดว่าสิผ่านนะครับ สอสวรรค์สร้างก็คิดว่าสิผ่านนะครับ ห้าบั้ง ห้าความชอบส่วนตัวเลยทีเดียวเชียวแหละนะครับผม เฮ้อ อ่ะ บอกไว้ก่อนนะ เป็นความชอบส่วนตัวอีหลีนะ บ่ได้เกี่ยวข้องฝ่ายใดๆ ทั้งสิ้นนะครับผม อ่ะ ส่วนบั้งไฟแอบแซ่บของหลอดมีแม่เลี้ยงเป้นะครับผม เก่งเจริญนะครับ สตาร์บอยนะครับ สิไปแอบแซ่บนะครับผม เผื่อๆ สิแอบแซ่บฮอดเทพปาก 99 พุ้นละครับ อ่ะ อย่าลืมไปให้กำลังแรงใจกันครับ ทีมงานกะทิลอยฟ้านะครับ มื้อนี้บ่ได้ไปนำไอ้ทินะ บ่หมานเลยนะครับผม อ่ะ ดังและแยกวง แยกไปคนละหม่องนะครับ อ่ะ มื้ออื่นอาจจะไปหนองแซงหรือว่าจั่งใดนะครับ เดี๋ยวรอการตัดสินใจ นอนตื่นขึ้นก่อนนะครับ มื้อเช้าจั่งสิว่ากันนะครับ ตอนนี้ขอนอนพักเอาแรงก่อนนะครับผม บ้านหนองแซง โพนงาม กุดชุม ก็บ่ถือว่าไกลดอกนะครับผม ถ้าอยู่โยนๆ มาทางลุงหลอดนี่แฮ่งสิดีหลายนะครับ หากข้อมูลผิดพลาดประการใดลุงหลอด FC ต้องกราบขออภัยไว้เป็นอย่างสูง ขอบคุณที่ติดตามรับชมลุงหลอด FC สวัสดีครับ